안녕하세요, 퐁튜디오입니다. 오늘은 김치볶음밥을 만들어 볼 건데요. 다진 돼지고기와 다진 마늘을 함께 볶아줍니다. 진간장 반숟갈 넣어주시고요. 전체적으로 잘 섞어서 익혀줍니다. 나름 야식이니까 현미밥 넣어주시고요. 굴소스는 정말 쬐끔 넣어주셔야 됩니다. 전체적으로 볶아주시고요. 저는 종갓집 맛김치를 넣어서 만들어 보았어요. 고추장 반숟갈 넣어주시고요. 전체적으로 골고루 볶아줍니다. 냉동실에 얼려둔 파를 조금 넣어서 볶아주실게요. 계란 하나 같이 할 건데요. 파마산 치즈가루를 조금 뿌리고 슬라이스 치즈까지 올려주시면 김치볶음밥 완성입니다. 여러분들도 간단하게 집에서 만들어서 드세요.